హలో గైస్ నేను నా పేరు శివ. ఈరోజు మీకు రెండు మైక్లతోనే డిఫరెంట్ వినిపిస్తాను. ఒక మైక్ సెట్ వచ్చేసేసి 4700 రూపీస్ విత్ ఆడియో ఇంటర్ఫేస్, రైట్ ఇంటర్ఫేస్ అది. సో రెండో మైక్ వచ్చేసేసి నా దగ్గర మోనో A4 ఉంది. అది కూడా 2700 కిట్ వస్తుంది. అది మీరు డైరెక్ట్ యూఎస్బి ఉంటుంది. వీటి రెండు మైక్ల మధ్య మీకు డిఫరెన్స్ అనేది ఇప్పుడు నేను స్విచ్ చేసి చూపిస్తాను. స్క్రీన్ మీద మీకు కనిపిస్తుంది. సో దానితో మీరు స్విచ్ చేసి చూసుకోవచ్చు. సో బోత్ మైక్స్ అనేది నేను ఇప్పుడు స్విచ్ చేసి చూపిస్తాను, మీరు వినండి. ఫస్ట్ నేను రైట్ ఆడియో ఇంటర్ఫేస్ చెక్ చేస్తాను మీకు. హలో సారీ, ఇది మ్యూట్ చేస్తున్నాను. ఇప్పుడు నేను మాట్లాడుతుంది రైట్ ఆడియో ఇంటర్ఫేస్. ఇప్పుడు నేను మాట్లాడుతున్న వాల్యూమ్ నా అరౌండ్ సెట్టింగ్ ఏంటంటే మనకు 70 to 60% పెట్టానండి. ఎందుకంటే 60 అబోవ్ 70 అబోవ్ పర్సెంటేజ్ పెడితే నాయిస్ లెవెల్ చాలా హ్యూజ్లో ఉంటున్నాయి దానిలో. ఇది రైట్ ఆడియో ఇంటర్ఫేస్ విత్ మైక్తోనే, వైట్ BM800 మైక్తోనే. సో ఇది నేను ఇప్పుడు రైట్ ఆడియో ఇంటర్ఫేస్లో మాట్లాడుతున్నాను. ఇప్పుడు నేను స్విచ్ చేస్తాను మీకు. మోనో ఆడియో USB మైక్లో చూపిస్తాను మీకు 04. అది 2700 అరౌండ్ ఆఫర్లో వస్తుంది. ఇప్పుడు అది స్విచ్ చేసేస్తాను, చూడండి. సో ఇదండి మోనో మైక్ సౌండ్ మీకు అర్థమైపోయి ఉంటుంది ఈ పాటికి ఏది బెస్ట్ అనేది. సో నాకైతే స్పెషల్గా మోనో మైక్ బెస్ట్ అనిపిస్తుంది. ఎందుకంటే అది 2800, ఇది రైట్ ఆడియో ఇంటర్ఫేస్ మైక్ వచ్చేసి 4700. ఆల్మోస్ట్ మనకు 2000 చేంజ్ డిఫరెంట్ ఉంటుంది. అండ్ అదే కాకుండా మనకు సౌండ్ క్వాలిటీ అది అనేది మనకు మోనోలో బాగుంది. దట్స్ మీ డిసిషన్, ఇంకా మీరు ఏది తీసుకోవాలనేది. సో మోనోలో మనకు అరౌండ్ 70% ఇప్పుడు నేను పెట్టాను. ఇది 70% నాయిస్ లెవెల్స్ కూడా తక్కువ ఉన్నాయి. సో మోనో బెస్ట్ అని నేను అనుకుంటున్నాను నా పరంగా అయితే. సో బెస్ట్ మైక్ టు పర్చేస్ అండర్ 3000 మోనో మైక్ అని చెప్పొచ్చు. థ్యాంక్ యూ.